హాయ్ అండి అందరికీ. నారీ సువర్ణ ఈ టోటల్ అన్నీ సేల్కున్నాయండి. 9+1 ఉన్నాయి. 9 ఫీమేల్స్ ప్లస్ ఒక మేల్ సేల్కున్నాయండి. నెక్స్ట్ బ్యాచ్ కొత్త బ్యాచ్ వస్తుంది, అందుకే వీటిని తీసేస్తున్నాము. మనం వచ్చేసి సేలింగ్ పర్పసే పెట్టామండి. ఇవి ఇప్పుడు మన వాతావరణానికి మంచిగా సెట్ అయి ఉన్నాయి. ఆల్రెడీ కొన్ని ఈనినాయని. మొత్తం అన్నీ వచ్చేసి 9+1 ఉన్నాయి పెద్దవి. ఇంకా చిన్నవి కూడా సేల్కున్నాయి, కానీ అవి సపరేట్గా చెప్తాడు, అన్న చెప్తాడు రేట్ ఎంతను. ఇవైతే వచ్చేసి పెద్దవి అయితే 9+1 ఉన్నాయి. టోటల్ అన్నీ సేల్కున్నాయండి. కొత్త బ్యాచ్ వస్తుంది, అందుకే వీటిని క్లియర్ చేస్తున్నాము. డౌట్ ఉండొచ్చు మన వాతావరణానికి సెట్ అవుతా లేదా అని. నా దగ్గర 5 months నుంచి ఇంతవరకు ఒక టాబ్లెట్ కూడా వేయలేదు వీటికి. చూసుకోవచ్చు, వచ్చి ఫామ్ దగ్గరికి వచ్చి చూసుకొని నచ్చితే తీసుకోవచ్చు. మొత్తం అన్నీ సేల్కున్నాయి. ఈ రెండు ఈయనండి, ఆల్రెడీ పెట్టాను కదా వీడియో. ఒకటి 2 kids ఇచ్చింది, ఒకటి 3 kids ఇచ్చింది. ఆ బ్లాక్ది కూడా దాని ముందరనే ఉంది పిల్ల. ఇవన్నీ ప్రెగ్నెంట్ ఉన్నాయి. ఇంట్రెస్ట్ ఉన్న వాళ్ళు కాల్ చేయొచ్చు. నంబర్ వచ్చేసి డిస్క్రిప్షన్లో పెడతాను. ఓకే అండి. ఇవి వీటికి వచ్చేసి అవుట్ గ్రేజింగ్ చేస్తాయి, స్టాల్ ఫీడింగ్లో ఉంటాయి. ఎట్లయినా చేసుకోవచ్చు. గొర్రెలకు పెద్ద ప్రాబ్లం ఏం లేదు. మేకలంటే ఇబ్బంది, కానీ బయటికి తీసుకెళ్ళచ్చు. స్టాల్ ఫీడింగ్లో అంటే స్టాల్ ఫీడింగ్లో ఆల్రెడీ సెట్ అయి ఉన్నాయి. నాకు ఓపిక ఉంటే గడ్డి కోస్తా, లేకపోతే అప్పుడప్పుడు బయటికి కూడా తీసుకెళ్తా. కంప్లీట్ ఒకటే అని ఏం లేదు, ఎట్లయినా సెట్ చేసుకోవచ్చు. గొర్రెలు అంత ప్రాబ్లం ఏం లేదండి, ఎక్కడేం తింటాయి అవి. ఓకే అండి. నంబర్ డిస్క్రిప్షన్లో ఇస్తాను. ఇంట్రెస్ట్ ఉన్న వాళ్ళు కాల్ చేయండి. థ్యాంక్ యూ.